समधीर राम राम నవంబర్ 30 2023 మా అసెంబ్లీ నియోజకవర్గాల ఎన్నికలమంతా ಪ್ರತಿ ಬರೋರ್ಗಿರಿ ಓಟ್ ಹಾಕುತ್ತೀನಿ ಯೂಸ್ ಕಿಮ್ನಿದ್ದಕ್ಕೆ ಇದನ್ನು ಚುಡುಸಾಯಿ ವಿಡಿಯೋ ಕಿಸೇಮಂತಾನೆ ತೇನು ಬೋನ್ಗೆ ಮಾತಾಡಿದ ಮೇಲೆ ಆಯೋ ಉದ್ದೇಶం బతలిత్తకే మావ ఆదివాసీ సమాజన నియోజకవర్గాలనగా 3 నియోజకవర్గాల మంతగావు ఖానాపూర్ బోత్ అని ఆసిఫాబాద్ ఇతే మావా రాజవాడన మా రాజాలు బోన్ని పుసనిన వాళ్ళు అది మోకా ఇంకా మాకైతే వాత కాబట్టి వీడియో కిసేమంటున్నాను మా ఆదివాసీ సమాజం లాసి ప్రతి వరవరిగిరే ఇది ఓటు హక్కును యూస్ కీకిడించకేనే ఇది ఉంది వీడియో కిసేమంతాను చుడుసైనావా వినంతి బతలితకే ఇజల్ బోర్ బదల్కి తిరిగిన అనవసరం బతి ఇన్కే నీ భవిష్యత్తును లాసి నీ కాండిన భవిష్యత్తును లాసి అని నీ కుటుంబత భవిష్యత్తును లాసి నీ సమాజన భవిష్యత్తును లాసి బోర్ డెవలప్ కీ నేను చూడంతరో ఆతోర్ మాయన అన్నమాట ఎన్నుకున్న వాళ్ళు మోక మా హర్ వరుణ్ గీ వాత కాబట్టి ఇది ఉంది నా వినంతి వేసేయమంతను తేన్ జరా మీవా మందే ఇరిసి हर वरुण गिरे మీకు इनके यूथ कांट्री वेलिट रातर भारतके आसिफाबाद नगा 2018-19 तगा 169 वोटर्स मत्तरू इनके 188 वोटर गिवन लाते इतके तेनगा यूथ कांट्री उंड वेलिट राते 20% यूथ कांट्री वेलिट राते तिनके ये आसिफाबाद नियोजकवर्गम नगा डायरेक्ट ऊर कैसे होता पाता यूथ कांट्री कैसे होता पाता अनि బూత్ నియోజకవర్గం నాగిరే 169 ఇన్కే రీసెంట్ లెక్కల ప్రకారం ఖానాపూర్ నియోజకవర్గం 183 ఆల్మోస్ట్ సేమ్ అంతా తే ఇవి నియోజకవర్గాలనగా మావో రాజవాడతా మావోన్ బోన్ని పుసనలే ఇన్కుంది సందిగ్ధం బతి పోలింగ్ పర్సెంటేజ్ వారిగా చూడతకే మావా ఖానాపూర్ నియోజకవర్గం 2018-19 తగా 88% మాత్రమే పోలింగ్ పర్సెంటేజ్ ఆత బట్ ఈసారి మాత్రం ప్రతి వరవరికి పూనూరు మని పడనూరు మని చుడ్రు మని డగురు మని బాయిక్ మని దాల్లి మని కంపల్సరీ ఓటు వాటిని చూడట్ భారత్కే నీ వరుణ ఓటుగిరే ఓన రాతతో మార్చవచ్చు అది ఓన ఉంది ఓటునే నీ తల రాతతో మార్చవచ్చు అదేం సాటినే ఉంది జోక నీ కామం చుట్కి నీవా తిండితో చుట్కి నీవా సమయతో జర ఉంది 2 నిమిషాన ఓటు వాటోడ మోకతును ఆలోచించి బోన్కు వాటని ఆలోచించి వాటించకే నా ఉంది వినంతి ఇంకే యూత్ కాండిన వరుణ్ బతలిత్తకే నీకు ఓటు వాతెత్తకే నీవ స్వతహాగా ఆలోచించాలి ఆలోచన వాత కాబట్టి నీకు ఓటు సీతారు అదేం సాటినే నిమిన్కి వాటి వాళ్ళ ఓటు నీవ సీవన్ సాల్న భవిష్యత్తు నిర్ణయించంత కాబట్టి నేను చూసి ఆలోచించి ఓటు వాడనికే నా ఉంది వినంతి అని నాకుంది కరెమాత విషయం బదలితకే ಬದುಂದು ಗೂಡತ್ತೆ ಓಟೆ ವಾಟ್ ರಾಜ ಮತ್ತೆ ಬರೆ ನಾಟ್ನೂರು ಮೊತ್ತ ಸಮದಿರಿ ಓಟ್ ವಾಟೆ ಬದಲಾಂತೈತೆ ದಾದಾ ಇನ್ಕೆ 100 ಮಂದಿ ಓಟ್ ವಾಡಲಿ ಮತ್ತಕ್ಕೆ ತಾನ್ಗ 20 ಜನ ವಾಡ್ಚಿಲ್ರು ಅನ್ಕೋ ಇನ್ಕೆ ಮತ್ತೂರು 80 ಜನ ಬೆನಿಗೆ ಓಟ್ ವಾಡಂತಾರೆ 80 ಜನತ ಬಚ್ವಿರ್ತೆ ಬೋನ್ಗೆ ವಾಟ ಅಂತಾರೋ ಬೋರ್ ಮೆಜಾರಿಟಿ ಮಯ ಅಂತಾರೋ ಓರ್ ಮಯ ಅಂತಾರೋ ಸರ್ ನಿಮ್ಮ ವಾಟ ಜೊತೆ ಒಂದು ವರ್ಗಲ್ ಬತೈಸಿಲೆ ಅದೇ ಸಟನೆ ನಿಮ್ಮ ಬೋನ್ತೆ నెగిటివ్గా చూడంతియో మైసపురం నింతియో ఓన్ కాకుండా దుసరంతే వాడ భారత్కే ఇది ప్రజాస్వామ్యంగా ప్రజలకు మహేశ్వర్ జిమ్మేదారి సీఎం సాల్కు నుంచి ఒక వాంత కాబట్టి ಅದು తాను మరుగుమకనే మొల నుంచి ఒక ఓటు వాటికించకే నీకు సీఎం సాల్కు నుంచి ఒక వాత మొకతును పర్ఫెక్ట్గా నీ నిజాయితీతే నీ నిబద్ధతతే వాటికించకే ఇది చుడుసాయి వీడియో కీతాను బతే గల్తీ వర్క్ సేమతకే माफ़ किम समधीर राम राम जय गुरु जय सेवा।